2 โมงกว่าๆ ก็พาไปบวช พระพี่เลี้ยงก็เตรียมตัวไป องค์ใดสิไปก็เตรียมตัวบอกกันไว้ มื้ออื่นบวชภิกษุหนึ่งรูป เอาผู้เดียวโลด แล้วไผเป็นเจ้าภาพร่วมก็เป็นมา เฮ็ดหลายอย่าง เทิงถนนหนทาง เทิงสิปลูกต้นไม้ ปรับปรุงดิน เฮ็ดกุฏิวิหารต่างๆ เพื่อเป็นที่รองรับหมู่ภิกษุสงฆ์เข้ามาเรื่อยๆ อยู่ เฮ็ดหลายอย่าง โรงทาน เฮ็ดเบิดซุอย่างมาโลดหางนี่ ถนนหนทางเด้ อันนั้นอิหยังกะซ่างที่เฮาเฮ็ดไว้แล้ว ล้วนแล้วแต่เป็นของเฮาล้วนๆ ที่เพิ่นว่าทำกรรมใดไว้ ไม่ว่าบุญหรือบาป จะต้องเป็นผู้รับผลของกรรมนั้นๆ สืบไป ให้รู้ไว้เลยว่า ไม่มีใครทำร้ายเราได้มากเท่ากับตัวเราเอง ไม่มีใครทำดีให้กับเราได้มากเท่ากับตัวเราเองเหมือนกัน ทุกสิ่งทุกอย่างขึ้นอยู่กับตัวเองเด้อ นะ จึงบอกว่าหลายๆ อย่างที่ ถ้าเฮาบ่ประสบพบเจอด้วยตนเอง เฮาก็บ่ค่อยเชื่อ แต่ว่าอย่าให้มันเชื่อตอนที่สายไปแล้ว เหมือนกับคนเฮาคิดได้เมื่อสายไปแล้ว โดยเฉพาะเรื่องร้ายๆ เรื่องอุบัติเหตุพิการ เรื่องชก เรื่องฆ่า เรื่องตีกัน เรื่องทำลายกัน เรื่องต่างๆ ที่เฮ็ดให้ตัวเองฉิบหายนะ คนบ่มีสัจจะ เฮ็ดหยังบ่สำเร็จจั่งซี้ คือคนบ่มีความจริง คำว่าสัจจะนี่บ่แม่นแค่ว่ารับปาก บ่แม่นแค่ว่าการรับปากกับบุคคลผู้ใดผู้หนึ่งไว้แล้วเฮ็ดบ่ได้ บ่แม่นแค่นั้นเด้ คนบ่มีสัจจะนี่คือคนบ่เข้าถึงความจริงของชีวิต คนบ่เข้าถึงความจริงมักจะโกหก เพื่อให้ได้มาสิ่งที่ตัวเองปรารถนา หวังเพียงแค่สนองตัณหาตัวเองเท่านั้นก็พอ บ่ได้อ่านเกมไกล บ่ได้อ่านกว้างๆ บ่ได้อ่านไกลๆ บ่มีญาณทัศนคติอันเป็นอุดมคติ จั่งนะ คือคำว่าสัจจะนี่ หนึ่ง สัตว์โลกเป็นไปตามกรรม กูกระทำสิ่งนี้ไว้ กูก็ต้องได้รับสิ่งนี้จั่งซี้นะ ไผทำบุญไว้ก็ต้องได้รับส่วนแห่งบุญ ไผทำบาปก็ได้รับส่วนแห่งบาป นี่คือสัจจะ สัตว์โลกเป็นไปตามกรรม ทุกสิ่งทุกอย่างล้วนแล้วแต่หาความจีรังยั่งยืนบ่ได้ ล้วนแล้วแต่สู่ความแตกดับ คืออนิจจังอนัตตา นี่คือสัจจะ กระทำสิ่งใดไว้ย่อมได้รับผลของสิ่งนั้นๆ ที่ตัวเองกระทำ นี่ก็คือสัจจะ บ่แม่นแค่เรื่องไปรับปากเล็กๆ น้อยๆ อย่างใดอย่างหนึ่งดอก กระทำไม่ได้ บ่แม่นแค่นั้น นั่นก็เป็นบริวารอันหนึ่งของคำว่าสัจจะคือความจริง สัจธรรมคือความจริง นั่นแหละ คนส่วนมาก ถ้าเฮาเตือนแล้ว บ่ค่อยเชื่อฟัง แต่ว่าเมื่อฉิบหายไปแล้ว นี่แหละ จึงบอกว่าคนเฮามันคิดได้ เมื่อฉิบหายเสียแล้ว เมื่อเสื่อมเสียแล้ว เมื่อหมดตัวเสียแล้ว หรือว่าพิการไปแล้ว เป็นจั่งซั้น โอ้ย ใครกูเชื่อเพิ่นซะเด้ จั่งซั้นเด้ นั่นแหละว่ามันคิดได้เมื่อสายไปแล้ว แล้วก็เรื่องสัจจะนี่บ่แม่นแค่เรื่องที่มาเอาแค่ชาตินี้เด้ ตราบใดที่เฮายังบ่พ้นนะ ความจริงทั้งหลายก็ต้องเป็นไปในภายภาคหน้า ในอนาคตชาติไกลออกไปอีกนะ นั่นแหละ จึงบอกว่าบ่มีผู้ใดทำลายเฮาได้มากเท่ากับตัวเฮาเอง แล้วก็บ่มีผู้ใดส่งเสริมสนับสนุนให้เฮาสมปรารถนาได้เท่ากับตัวเราเองเหมือนกัน ดีและชั่วตัวทำเองทั้งนั้น สิไปโทษไผนะ บอกว่าเฮาเฮ็ดปัจจุบันให้ดีที่สุดเถอะนะ เฮาพยายามวางความเห็นแก่ตัวออก คำว่าเห็นแก่ตัวบ่แม่นแค่ว่าย้านแต่เจ้าของบ่ได้วัตถุสิ่งของเด้ แม้กระทั่งความคิดเห็น ที่ตัวเองยึดมั่นถือมั่นว่าเราถูกแต่เพียงผู้เดียว ต้องเป็นอย่างนี้เท่านั้น อย่างอื่นไม่จริง ความคิดของผู้อื่นบ่ดี บ่ถูก แล้วก็ไปยืนยันตัดสินเขาว่าตัวเอง เขา คนอื่นผิด เราถูก โอ้ บ่แม่นธรรมดาเด้ คำว่าเห็นแก่ตัว เห็นแก่ตัวนี่ บ่แม่นแค่เรื่องอยู่นำกันแล้วเอาเปรียบกัน มันยิ่งกว่านั้นอีก วางความคิดเห็นส่วนตัว คนเฮามันเป็นทุกข์ เพราะว่ามันเชื่อเจ้าของ เชื่อความคิดเจ้าของ มันบ่เชื่อความจริง มันเชื่อความคิดเห็นเจ้าของนั่นแหละ แม่นบ่ล่ะบาดนี้ พระพุทธเจ้าเฮาเพิ่นให้วางความเห็น เพิ่นให้วางความคิด เพิ่นบ่ให้เชื่อความคิดต่างๆ นานาสารพัด แต่ว่าเพิ่นให้เห็นตามความเป็นจริง แล้วก็วางความเห็นว่าสิ่งนั้นจริง สิ่งนี้ไม่จริง เพิ่นบ่ให้ยืนยันตัดสินใดๆ ทั้งสิ้น เพราะฉะนั้นมันสิทำว่า คำว่า เมื่อไหร่ที่ท่านวางจิตให้เป็นกลาง เมื่อนั้นท่านจะพ้นจากทุกข์ทั้งปวง คำว่ากลางนี่บ่มีคำว่า บ่มีไปตัดสินว่าผิดหรือถูก บ่มีไปว่าบุคคลผู้ใดเลย มันจึงจะเป็นกลางเด้ กลางนี่บ่มีผิดบ่มีถูกพร้อม กลางคือบ่แสดงความเห็นหยังใดๆ ทั้งสิ้น มีแต่รู้อยู่ซื่อๆ นั่นแหละ คำว่าเมื่อใดที่ท่านวางจิตให้เป็นกลาง เมื่อนั้นท่านจะพ้นจากทุกข์ทั้งปวง แต่นี่มันบ่วางติ มันไปตัดสินอันนั้นผิด อันนี้ถูก มันติ นั่นแหละ โอ้ มันบ่ธรรมดาเด้ ต้องปล่อยออกให้เบิดเลยในความคิดต่างๆ ปล่อยออกให้เบิดในความเห็นต่างๆ นั่นแหละ เพราะว่าเฮาเชื่อความคิดเจ้าของเนาะ เฮาจึงเวียนว่ายตายเกิดอยู่นี่ มันกับการลงทุนอันใดอันหนึ่งนั่นแหละ คิดเอาแต่ว่าเจ้าของสิได้โดยฝ่ายเดียว มีแต่อ่านใส่แต่กำไรอย่างเดียวเด้ บ่รอบคอบ นั่นแหละ ถ้าหมู่มาเตือนนี่ โอ้ย โดนแล้ว เอาความเห็นเจ้าของขึ้นมาแสดงใส่กันโลดบาดนี้ บาดผิดพลาดมาแล้วบาดนี้ ปากก็บ่ได้ นั่นแหล้ว ขนาดนั้นเด้ โอ้ย ใครกูเชื่อมึงซะ ว่าเด้ จั่งซั้นแหละ จึงบอกว่า ถ้าจะ อย่าคิดได้เมื่อสายไปแล้ว ถ้าเว้าเรื่องของโลกก็มีเหตุผลตลอด แต่ว่าถ้าเว้าเรื่องของเหนือธรรม เหนือสิ่งทั้งปวง ไม่มีเหตุ หยุดเหตุ ไร้ผล หยุดคิด ถ้าหยุดคิดแล้วก็ไร้จิตวิญญาณ หยุดคิด คิดหยัง คิดผิด คิดถูก บ่มี ไร้บุญไร้บาป บ่มีใดๆ ทั้งสิ้น บ่มีตัวรองรับความรู้สึกในความพอใจและบ่พอใจ เพราะว่ามันไปตัดสินผิดถูกนั่นแหละ มันจึงมีอารมณ์ต่างๆ เกิดขึ้น ประหัตประหารกัน ทิฏฐุปาทาน หมายถึงว่าเอาความเห็นของตนเองนั่นแหละเป็นใหญ่ เอาความคิดของเป็นใหญ่คน นี่แหละคำว่าเห็นแก่ตัว ก็คือเอาความเห็นของตัวเองน่ะขึ้นแสดงเป็นใหญ่ อันหนึ่งนี่ ลึกกว่าเห็นแก่ตัวโดยเอาเปรียบกันเด้ ปันของบ่ท่อกันจั่งซี้ ปันให้พี่น้องเจ้าของหลายกว่าจั่งซี้ เอิ้นว่าเห็นแก่ตัว หรือเอาเปรียบหมู่ กินแฮงหมู่ เอิ้นว่าเห็นแก่ตัว นี่มันแค่สาขามันซื่อเด้เนี่ย แยกย่อยมันซื่อเด้เนี่ย เห็นแก่ตัวจริงๆ คือเอาความเห็นของตัวเองเป็นใหญ่ เรียกทิฏฐุปาทาน จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น เรียกว่าสีลัพพตุปาทาน เพราะมีเหตุมาจากกามุปาทาน ความพอใจในรูป ในรส ในกลิ่น ในเสียง ยึดไว้ แล้วแสดงอุปาทานที่ตัวเองยึดมั่นถือมั่นมาด้วยอัตตวาทุปาทาน อัตตะคือความรู้สึกของเจ้าของเอง นั่นแหละตัวตน วาทุ แสดงออกทางวาจา ปาทานในสิ่งที่ตัวเองยึดมั่นถือมั่น สี่อย่างคือก้อนเดียวกันเด้อ บ่ได้แยกจักเม็ดเด้นี่ แต่ว่ามันเร็ว มันเนื่องกันอยู่ มันมือ นี่มือ ห้านิ้ว ถ้ากำเข้ากันเป็นกำปั้น ตอนนี้เฮาเฮ็ดกำปั้นเป็นมือ หรือเฮาเฮ็ดมือเป็นกำปั้น อยากว่าล่ะ จั่งซั้นแหละ คำว่าอุปาทานสี่มันก็ก้อนเดียวกัน อยากว่านี่ ถ้าเฮ็ดจั่งซี้นี่ เอามือนี่มีจักนิ้ว ว่าเด้ เนาะ มีห้านิ้ว ถ้ากำเข้าเด้ บ่แม่นมือเด้ บัดกำปั้น เรากำลังทำกำปั้นเป็นมือ หรือเราทำมือเป็นกำปั้น อยากว่าล่ะ วิธีวางบ่ยากเด้ พญาคอน เจ้าบ่ต้องรู้หยังจักอย่างก็ได้ล่ะ เจ้าบ่ต้องไปแสดงความเห็นหยัง อยากว่าล่ะ มันก็แล้วล่ะเด้ล่ะ สิไปเถียงหยัง เหมือนไก่กับไข่อะไรเกิดก่อนกันนั่นแหละเนาะ อันใดที่มันเป็นประโยชน์ ก็เอาตัวนั้นแหละ บ่จำเป็นต้องไปเถียงเพื่อสิเอาชนะกัน ว่าไก่เกิดก่อน ถ้าบ่มีไก่ก็บ่มีไข่ ถ้าบ่มีไข่ก็ไก่สิออกมาจากไส ก็มันออกมาจากไข่เนาะ อันใดที่มันเป็นประโยชน์ ผ่านพ้นบ่ได้ เอาอันนั้นตั๊ว เข้าใจบ่ล่ะ เข้าใจบ่นี่ เรากำลังทำกำปั้นเป็นมือ หรือเรากำลังทำมือเป็นกำปั้น แล้วพวกเจ้าสิไปยืนยันตัดสินอีหยัง เจ้าก็เห็นอยู่ซื่อๆ โลดไปหยัง เฮาบ่ให้ค่าไว้ความหมาย บ่มีกำปั้น บ่มีมือ บ่ให้ค่า บ่ให้ความหมาย บ่แสดงความเห็น ไม่มีหญิง ไม่มีชาย บ่มีสัตว์ บ่มีคน ไม่มีผิด ไม่มีถูก นะ อยู่นี่หนึ่งเดียว นั่นแหละ นี่คือการสรุปซื่อๆ เด้ แต่เอาความจริงเด้ อันนี้คือปัญญาสังขาร สังขารแห่งปัญญา เข้าใจบ่นี่ มันบ่ธรรมดาเด้ มันแหลมคมคือหยังเด้ กูฮู้จักเบิด นี่เป็นปัญญาของสังขาร เข้าใจว่าคำว่าปัญญาของสังขาร นี่แหละ อวิชชา มันเข้าใจว่าตัวเองรู้ ต้องอย่างนี้ อย่างนี้ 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 นี่แหละ ยอดของวิชาคืออวิชชา ยอดของอวิชชาก็คือเข้าใจว่าตัวเองรู้นั่นแหละ แต่ว่าล่ะ บ่ซั่นสิว่าละรู้มั่ง บ่ซั่นสิเพิ่นสิเอาคำว่าอสังขตธรรมมั่ง อะแปลว่าไม่ สังขารแปลว่าความคิด ธรรมคือหยัง สิ่งทั้งหลายทั้งปวง นะ บ่สมควรสิเข้าไปคิดนึกกับสิ่งทั้งหลายทั้งปวงเหล่านั้นเลย แล้วก็มันก็เป็นสัพเพธัมมานารังอภินิเวสายะ สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึด แน่ ถ้าบ่ยึดก็ต้องบ่คิดตั๊ว มันจั่งบ่ยึดเนาะ อันบ่แท็กซี่ จั่งซั่นล่ะ นี่คือการแสดงเหตุและผล ผู้คนเข้าใจได้เนาะ แต่ว่าความจริงเด้ ความจริงเฮ็ดจั่งใดสิบ่คิดได้ เอ้า ลมหายใจนี่นะ เป็นตัวล่อ เป็นตัวหลอก หรือทำเครื่องรู้สึกตัว ณ จุดใดจุดหนึ่ง สติปัฏฐานสี่ กายเวทนาจิต แล้วเราจะพ้นจากธรรมทั้งปวงเอง กายเวทนาจิตธรรม โดยอาศัยกุศโลบายในการหลอกความคิด คืออานาปานสติ อยู่กับลมหายใจเข้าออก คนที่อยู่กับลมหายใจเข้าออก มันต้องมีอาการปีติอย่างใดอย่างหนึ่งเกิดขึ้น ในห้าอย่างเป็นเบื้องต้น บัดนี้เฮาหลอกมัน ซ้อนแผนมันเข้าไปอีก ให้มันนุ่มนิ่มนุ่มนวลอยู่ตรงกลางระหว่างคิ้วอีก พวกเป็นศูนย์รวมความรู้บัดนี้ อุณาโลม ตรงกลางระหว่างคิ้ว ว้าย พวกฝรั่งเขาว่าพลังแห่งจักระ ตั๊วเนาะ จักระพ่อจักระแม่มึงบ่ รู้สึกโตซื่อๆ เนาะ มันเป็นเรื่องที่เขาดึงกันไปหาเงินซื่อๆ เด้ แต่มันก็ได้อีหลีเด้ ที่มันบ่ได้ คำว่าได้อีหลีนี่ มันสิเป็นคนละแบบ เมื่อไม่อยากได้จึงได้ เมื่ออยากได้จักไม่ได้ แล้วส่วนมากที่เฮาได้ยินได้ฟังเขาเว้ากัน เขาบ่บอกวิธีเฮ็ดให้เกิดขึ้นเด้ เห็นบ่แท็กซี่ มึงเคยศึกษาบ่ กูอ่านแล้วกูก็ฮู้จัก กูฟังแล้วกูก็ฮู้จัก คือบ่บอกวิธีมันเกิดขึ้น คือบ่บอกความรู้สึก เฮาคือบอกโลด นิ่มๆ นวลๆ โตนๆ โยนๆ ตึงๆ นึบๆ นับๆ เฮาก็ยังบอกโลด วิธีทำ เหลือบตาดูปลายจมูก หายใจเข้าหายใจออก เดี๋ยวเหลือบเด้ บ่แม่นหลับ เข้าใจบ่ล่ะ เฮาก็บอกเอาขนาดนั้นเด้ แต่ว่าเขานี่เหมือนกับปิดบังซ่อนเร้น ทำให้เกิดความสนเท่ห์สงสัย เพื่อที่จะเป็นจุดดึงเข้าไปหาเขาเนาะ แล้วกูก็เบิ่งวิธีเขาสอน ถ้าผู้ใดจับพลังจักระได้แล้ว คิดถึงเงินในบัญชีเด้ เห็นบ่ กูให้มึงคิดอยู่หั่นล้านชาติ มึงสิมีจักเทื่อบ่ว่ามึงบ่ไปหาเฮ็ดเวียกเฮ็ดงานเอา ว่าซั่น ถ้าอยากได้รถสีดำสีแดง อยากได้ราคาเท่านี้ วาดจินตนาการรถ มีแต่บอกกันไปนรก อยากบ่นั่น ตัณหา มันอยากตัวนั้นน่ะ มันเฮ็ดเพื่อให้มันได้ มันดี มันมี มันเป็นจั่งใด มันจะไปได้ เอาแล้ว เขาตั๋ว ไปเนาะ เฮ็ดโดยบ่อยากได้หยังเลยล่ะ เนาะ เฮ็ดเพื่อปล่อย เฮ็ดเพื่อวาง มันคนละอย่างกันเด้ เขานั่นทำเพื่อเอา ทำเพื่อยึดเด้ คิดถึงไง เงินในบัญชีนะ 1,000 ล้านนะ ว่าซั่น กูตั้งของเขาไว้หั่นซื่อเด้ กูก็บ่ได้อึดคือกันนี่แหละ กูคังบ่ได้อยากได้เนาะ จั่งซี้ จกเบิ่งมื้อใดก็มีอยู่ มาซุมื้อ ทั้งๆ ที่บ่อยากได้เด้ล่ะ นั่นแหละ ทำเพื่อให้มันได้ ทำเพื่อให้มันเป็น มันบ่ได้ มันบ่เป็นหยังเด้ เราทำเพื่อรู้สึกตัวเฉยๆ โดยไม่มีความปรารถนาในความอยากได้อยากเป็นสิ่งใดเด้ นี่ต่างหาก จั่งว่าทุกคน การละจริงๆ คือการบ่คิด อสังขตธรรม ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวงนะ บ่คิดปรุงแต่ง สังขารก็คือความคิดนั่นแหละ มันก็มีอยู่สองอย่าง รูปสังขาร หรือกายสังขาร รูปธรรมนั่นแหละ รูปสังขาร เข้าใจบ่ล่ะ คือร่างกายเฮาประกอบกันขึ้นด้วยธาตุทั้งสี่ก็ว่าไป แน่ ก็เกิดก็ดับเนาะ จิตตสังขารคือความคิดปรุงแต่ง แน่ ก็สองอย่าง เพิ่นเลยเอิ้นรูปกับนามมัน เฮ็ดจั่งใด เฮาสิหาเครื่องอยู่ เครื่องรู้ ก็เลยให้ทุกคนจับจุดอุณาโลม และประโยชน์มันสำหรับคนที่ฝึกไปแล้ว มันมากมายอหย่างเด้ ประโยชน์โดยชีวิตปัจจุบันนี่ ประโยชน์โดยชีวิตปัจจุบัน โรคภัยไข้เจ็บก็หายได้ ที่จะเป็นโรคในกาลต่อไปไม่เป็น ตัว 60 ปี 70 ปี เจ้าสิเป็นมะเร็งเด้อ เจ้าสิเป็นปอดเด้อ เจ้าสิเป็นโรคหัวใจหรือสมองในเส้นเลือดเจ้าสิแตกเด้อ แต่คนฝึกสิ่งนี้เอาไว้บ่เป็น จักบ่ล่ะ แต่ส่วนที่เป็นอยู่แล้ว คนที่เป็นอยู่แล้วบัดนี้ ค่อยๆ ผ่อนคลายทุเลาเบาบาง จนถึงกับหายได้ นี่คืออานิสงส์ของมันก็ว่า แต่ว่าเฮาเว้าง่ายๆ ผลพลอยได้ ของแถม ของแถมจากการทำสมาธิ โดยอานาปานสติ โดยสติปัฏฐานสี่ โดยการทรงฌานเจริญฌาน นั่นแหละ นี่เว้าโดยหลักการ โดยทำความรู้สึกตัวทั่วพร้อมอยู่ ณ จุดใดจุดหนึ่งในกาย นี่เว้าโดยฝึกเป็นแล้วนะ ว่าพวกคนหนุ่มๆ อยู่นั่นน่ะ มาฝึก มาเล่น เฮ็ดไปเรื่อย ได้ฌานโดยบ่รู้ตัวนะ บ่แม่นแค่นั้น ได้ธรรมพร้อม มีสติ มีปัญญา รู้แก้ไขปัญหาเหตุการณ์ต่างๆ เป็นคนมีความสงบเย็นภายในตัวเอง ได้บุญโดยบ่รู้โต เข้าใจบ่ล่ะ การเงินและการงานก็คล่องมือ และก็การใช้จ่ายต่างๆ ก็บ่สุรุ่ยสุร่าย เพราะว่าคนมาฝึกพวกนี้ได้ต้องฟังธรรม ต้องฟังสิ่งที่เพิ่นแสดงออกมา ในความผิด ในความถูก ในบุญ ในบาป ในควร สิ่งนี้ควร สิ่งนี้ไม่ควร มันเลยยับยั้งชั่งใจตัวเองได้ อารมณ์ก็ดี อารมณ์ก็เย็น อันใดพอสิเป็นปัญหาปุ๊บ มันสิรู้วิธีของมันเอง หาวิธีออกตัว ตัวคน เห็นบ่ล่ะ เขาโทรบ่โทรก็ซ่างตัว พอดีบ่ว่างเด้อ สิอันนั้นอันนี้เด้อ แม่นบ่ล่ะ ก็ออกตัวตัว มันบ่แม่นการโกหกเด้นั่น การโกหกจะต้องมีผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน จึงจะเรียกว่าการโกหก เป็นกุศโลบายเด้นั่นน่ะ แม่นบ่ล่ะ คือเฮาตั๋วลูกตั๋วหลานเฮานี่เด้ มันสิไปเล่นน้ำ ว้าย สูอย่าไปเด้อ สู กูเห็นพญานาคงูใหญ่อยู่ในหั่น มันมีจระเข้ แน่ แม่นบ่ล่ะ มันจะเอาหม่องใดมาบาปเดี๋ยวนี้ มันดีส่ำตัว หรือโกหกที่ไม่ทำให้เกิดการฆ่ากัน แม่นบ่ล่ะ สังกิจจะสามเณร โจร 500 บ่พอ 500 ดอก มันบ่หลายปานนั้นดอก ความเร็วมัน 500 อาจสิแม่นตัวนั้น ไปปล้นเขามา หมู่ทหารแล่นไล่ติดตามมา หนีบ่พ้น ถิ่มห่อทรัพย์สมบัติไว้นะ หลังโขดหินหม่องใดหม่องหนึ่ง แล่นมาหาสามเณร สามเณรจงเป็นที่พึ่งให้แก่ข้าพเจ้าด้วยเถิด แล้วก็พากันไปลี้เด้พัน ไปลี้ไปหลบไปซ่อนอยู่ สามเณรสังกิจจะเพิ่นก็ยืนอยู่หั่นแหล้ว เจอ พวกนั้นก็ลี้เรียบร้อยแล้ว ซ่อนตัวเรียบร้อยแล้ว เดี๋ยวเขาสิบ่จักว่าลี้เนาะ พวกบ่มีการศึกษานี่เนาะ ลี้นี่แปลว่าซ่อนตัวหรือแอบ หลบซ่อนตัว ถ้าพวกจีนเขาสิว่ามันไกลหลายกิโล คำว่าลี้นี่หลายลี้ หลายหมื่นลี้ ทหารก็นำมาคุมตัว มาเห็นสามเณรกับทหารของพระเจ้าปเสนก็มีความเคารพในพระพุทธธรรมสงฆ์อยู่แล้วเนาะ ก็พากันน้อมว่า พระคุณเจ้าพ่อสามเณร เมื่อกี้ท่านได้เห็นอันพวกหมู่โจรเนี่ย ได้การปล้นสะดมชาวบ้านมา ผ่านมาทางนี้หรือไม่ เพิ่นก็ก้าวออกขาเดียวเลยล่ะ ทีแรกเพิ่นยืนอยู่จุดนี้ เพิ่นก็แต๊บมาอยู่หม่องนี้ เนี่ย ตั้งแต่อาตมายืนอยู่ ณ จุดนี้ ไม่เห็นมีใครเลย เห็นแต่พวกท่านนี่แหละ เนี่ย ความจริงบ่ละบาดนี่เนาะ ตั้งแต่ยืนนี่ ตอนนี้บ่ได้ว่าเด้ ตอนยืนอยู่ที่ตรงนี้บ่ว่าเด้ ยับขาแต๊บมาออกข้างเดียวหนึ่ง ก้าวดึง ยับทั้งข้างดอก บ่แม่นก้าวไปทางหน้า ออกมาเถิบมาทางข้าง อาตมายืนอยู่ตรงนี้ ไม่เห็นใครผ่านมาทางนี้เลย เห็นแต่พวกท่านนั่นแหละ จั่งซั้นแหละ เขาก็บ่ได้อยู่สอดนั่นนี่แล้ว ก็หนีไปทางใหม่แล้ว พวกทหารก็นำไปพุ้น โจรลี้อยู่ในพุ้นใกล้ๆ นั่นแหละ บ่ไกลดอก โอ้ สามเณรนี่เป็นที่พึ่งของเฮาอีหลี ว่าเด้ แล้วสุดท้ายแล้วก็พุ้น พาไปหาอุปัชฌาย์ตั๊ว อุปัชฌาย์ก็บวชให้ บรรลุอรหันต์เบิด โจรนั่นบ่พอ 500 ดอก อาจสิห้าหกคนเท่านั้นแหละ แต่มันหลายไป มันสิเอาใดไปลี้อยู่เดี๋ยวนี้ 500 เว้ย ตามความเป็นจริงเบิ่งนี่เนาะ มันสิบ่เบิ่ม บักไอบักจามก็สิมีคือกันตั๊วเนาะ สาลี้อยู่ใกล้ๆ หนึ่งแหม ซ่อนตัวหลบตัวอยู่ใกล้ๆ หนึ่งเว้ย 500 มันก็เสียงอึกทึกครึกโครมตั๊ว ป่าขมุนแหลกลานเบิดตั๊ว สิไปลี้จั่งใดเบิด พวกเขียนก็เขียนเว่อเว้ยเนาะ จั่งซั้นแล้ว เหมือนกันกับเขียนว่าค้างคาว 500 ตัว มันบ่พอ 500 30 กว่าหนึ่ง นั่นแหละ 30 กว่า ที่พระเพิ่นทำวัตรยามแลงเด้ 4 โมงครึ่งเพิ่นสิทำวัตรอยู่ในถ้ำ เพิ่นก็ทำวัตรไป จักขุสมิงติ นิพพินทติ เวทนายะปิ นิพพินทติ สังหลายหลาย ก็ทำด้วยอายตนะ 12 ธาตุ 18 อินทรีย์ 22 นั่นแหละ แสดงไป แสดงไป จักสิมึงฮู้จักว่า จักขุนทริยัง โสตินทริยัง ฆานินทริยัง แม่นบ่ล่ะ ก็บทนี้แหละ เพิ่นม่วนติ ตีนเกาะฝาผนังแล้วก็โมงโลกตายซ้ำ ไปเกิดเป็นเทวดาสันดาวดึงส์ ในสายไม้สายนี่ก็เลยมาเกิดเป็นภิกษุ 30 รูป บ่แม่น 500 เท่านั้นแหละ นั่นแหละ พระพุทธเจ้าเลยแสดงเรื่องอายตนะ 12 เห็นปะล่ะ อายตนะ 12 ธาตุ 18 จั่งซี้นะ ฟังไปฟังไปก็บรรลุอรหันต์ซ้ำ จั่งซี้นะ นั่นแหละ ทุกอย่างมีเหตุเบิดเด้ อันเว้ามานี่เด้อ นี่ ถ้าเฮาจับจนได้ว่า ทุกสิ่งทุกอย่างย่อมมีเหตุ เหตุดี ผลก็ดี เหตุร้าย ผลก็ร้าย จั่งซั้นแหละ ล้วนแล้วจะเกิดขึ้นจากตัวเฮาเองทั้งนั้น บ่ได้เกิดขึ้นจากผู้อื่น บ่มีผู้ใดสาปแช่งเฮาไปนรกได้ดอก บ่มีผู้ใดสาปแช่งเฮาขาขาดได้ดอก ให้ทุกข์ยากลำบาก บ่มี ตัวเองทำเองทั้งนั้น ขี้เกียจขี้คร้าน เนาะ หาเงินมาได้ก็สแต็กเหล้าเมายา มันก็ยากจนตั๊ว นั่นแหละเหตุมันก็ดีเนาะ นะ กินเหล้าเมายาก็แล้ว ขี่รถแง่ๆ อยู่ชนกัน ขาขาดแขนขาด ก็ตัวเองเฮ็ดเองนี่แหละ บ่แม่นผู้อื่นสาปเด้อเนาะ แล้วเป็นคนขยันซื่อสัตย์ประหยัดอดทน บ่คบคนพาล บ่เกียจคร้านการงาน มันก็อยู่มาก็หาอยู่หากิน เฝ้าระมัดระวังตนเอง มันก็ร่ำก็รวยขึ้นเอาเองเด้ล่ะ เพราะว่าตัวมันเองนั่นแหละ เห็นบ่ล่ะ บ่มีผู้ใดอวยพรให้เจ้ารวยเด้อ ว่าซั่น เฮาก็ได้รับคำอวยพรนี่ โอ้ย จื่อบ่ได้แล้ว เนาะ เอาเงินให้เขาเจ้าแหม จัก 100 200 เท่านั้นแล้ว คำอวยพรขาดบ่แล้วเป็น เนาะ โอ้ย ให้เจ้าไปร่ำไปรวย ไปจั่งซั้นไปซี้แหล้ว มีเบิดเอาโลด ฮอดยะถาวาริวหา พระพุทธเจ้า โอ้ย เอาละ ข้อยสิเฮ็ดเอาเองดอก บ่ต้องให้ดอก จนได้ว่าจั่งซี้พุ้นเด้ มันยาวโพดพุ้นดอก เฮาเฮ็ดเอง นั่นแหละ อยากให้คนอื่นรัก อยากให้คนอื่นเมตตา อยากให้คนอื่นช่วยเหลือ เฮาต้องช่วยเหลือตัวเองให้ได้เสียก่อน เมตตาตัวเองให้เป็นเสียก่อนนะ และจึงช่วยเหลือบุคคลผู้อื่นได้ บัดนี้ ถ้าเฮามีความรักตัวเองจริงๆ แล้วล่ะก็นี่ เราจักไม่ทำร้ายใครเลย เราจักเห็นบุคคลผู้อื่นเป็นดุจดั่งแขนขาอวัยวะของเราเองเด้ บ่เคยมีความคิดร้ายกับไผ เห็นเขาตกทุกข์ได้ยากลำบาก ซ่อยเหลือเขา มีอิหยังให้ได้ อาหารพอให้ได้ให้ ยารักษาโรคมีให้ เครื่องนุ่งห่มมีให้ ที่อยู่อาศัย จั่งซี้ คือเฮาให้ที่อยู่อาศัยแต่ละคน แต่ละคนที่เข้ามาหลบภัยจากวัฏสงสาร หรือหลบภัยจากความทุกข์ยากลำบาก ความทุกข์ยากหลายๆ อย่างที่หลบเข้ามาในนี่แหละ นี่แหละ ถ้าอยากให้คนอื่นฮักเจ้าของ ถ้าอยากให้คนอื่นเมตตาเจ้าของ ตัวเองต้องเมตตาตัวเองให้เป็นซะก่อน ถ้าเรารักตัวเองจริงๆ แล้ว แล้วก็เราจะไม่ทำร้ายใครเลย เห็นบ่ล่ะ นั่นแหละ คนที่เชื่อว่า และคนที่เข้าใจความจริงว่า นะ สัตว์โลกเป็นไปตามกรรม ถ้าทำร้ายเขา กรรมส่วนนั้นก็กลับมาคืนมาทำร้ายตัวเราเอง แม่นบ่ ถ้าอภัยเขา คนอื่นเขาจะไม่ให้อภัยเราก็ช่าง แต่เฮาอภัยเขา นั่นแหละคือการให้อภัยตัวเอง มันบ่กลับมาทำลายเฮาเด้ อันความอภัยของเฮาเองก็เลย เห็นบ่ล่ะ ส่วนตัว มีเมตตาตัวเอง ก็เมตตาผู้อื่นนั้นด้วย มีกรุณาช่วยเหลือตัวเองได้แล้ว เข้าใจธรรมะ เข้าใจสัจจะนะ ก็ช่วยเหลือบุคคลอื่นได้ด้วย ช่วยนี่ช่วยสองทาง ก็บอกว่าเฮาเฮ็ดอยู่นี่ เฮาเมตตาตัวเอง เราจึงไม่ทำร้ายใครเลย นี่ เมตตาสองทาง ตัวเอง รักตัวเองเสมอด้วยผู้อื่น รักผู้อื่นเสมอด้วยตน เมตตาผู้อื่นคือไม่ทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ นี่ กรุณา เมื่อช่วยเหลือตัวเองให้ตั้งมั่นได้แล้วนี่ ให้ถึงได้แล้วนี่ เราจึงสามารถช่วยเหลือบุคคลผู้อื่นได้ด้วย มุทิตา เราไม่เคยอิจฉาริษยาบุคคลผู้อื่นใดเลย เข้าใจบ่นี่ นี่ แล้วก็การวางจิตก็เสมอภาคเด้ ผู้ใดเข้ามาในสถานที่นี้ ให้ความต้อนรับเสมอกันเบิด บ่มีพี่น้อง บ่มีเอื้อย บ่มีน้อง เสมอกันเบิด บ่มีอคติ เข้าใจบ่ล่ะ บ่ได้ลำเอียงกับไผใดๆ ทั้งสิ้น จักว่า เดี๋ยวเข้ามาแล้ว ให้ที่อยู่อาศัย ให้ที่อยู่ที่กินที่นอน เครื่องนุ่งห่ม เบิดทุกอย่างล่ะเนาะ ยิ่งกว่านั้นคือให้ธรรมะนี่ ยิ่งกว่าวัตถุเด้ รู้จักบ่ธรรมะนี่ เพราะว่าเฮานี่ว่า ธรรมะคือความจริงของชีวิตที่พวกเฮากำลังทำความเข้าใจ ทำความเข้าถึง และทำให้ถึงที่สุดมันได้นี่ มีค่ายิ่งกว่าชีวิตของเราเองพุ้นเด้ พวกเจ้าเกิดตาย เกิดตาย เกิดตาย มันมีค่าอิหยังเดี๋ยวนี้ แต่ซาไปเกิดไปตายซื่อๆ เนาะ สิ่งนี้เฮ็ดให้เฮาบ่เกิดบ่ตายนี่นะ นั่นแหล้ว ให้เบิดทุกอย่าง คนทั้งโลก หรือสัตว์ทั้งหลายในโลกที่เกิดมาแล้ว สิ่งที่สำคัญที่สุด อาหาร เป็นที่หนึ่งในโลก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นี่ สี่อย่างนี่ เป็นสิ่งที่สัตว์ทั้งหลายอาศัย บ่ว่าสัตว์เดรัจฉาน บ่ว่าคน นั่นบ่ล่ะ นั่นแหล้ว ทีนี้เฮาให้ธรรมะ ขึ้นชื่อว่าให้อมตะ คือความไม่ตาย ก็เฮ็ดเอาตั๊วเนาะ ไผสิเฮ็ดให้ไผได้ มีเด้ เฮาได้แต่แนะให้ซื่อๆ เด้ นั่นแหละ เมตตาพรหมวิหารสี่ ก็ซื่อมัน บ่แม่นท่องเอาซื่อๆ เด้ มันต้องออกจากความรู้สึกจริงๆ ของเจ้าของเด้อ เมตตา กรุณา มุทิตา อุเบกขา เห็นบ่ซั่น ว่าเมตตาเจโตวิมุตติ กรุณาเจโตวิมุตติ มุทิตาเจโตวิมุตติ อุเบกขาเจโตวิมุตติ บ่แม่นแค่ว่าซื่อๆ เด้ แม่นบ่ล่ะ ตัวเองต้องเป็นเอง เฮานี่บ่อยากเจ็บอยากปวด เฮานี่บ่อยากให้ผู้ใดมารังแก แม่นบ่ เฮาก็บ่ต้อง รังแกผู้อื่นให้เขาเจ็บปวดตั๊ว กรุณา ถ้าเฮามีสิ่งของใดๆ พอช่วยเหลือเขาได้ เวลาเฮาตกทุกข์ได้ยาก เฮาก็ยังคิดอยากให้ผู้อื่นมาซ่อยคือกันนั่นแหละ ต้องยอมรับความจริง แม่นบ่ นั่นแหละ แล้วถ้าเฮามีแล้ว เฮาก็ต้องช่วยเขา มุทิตา คือการไม่อิจฉาริษยาใครเลย มีความพลอยยินดีกับบุคคลผู้อื่นได้ดีตามความเป็นจริง แต่ไม่ยินดีกับบุคคลที่ทุจริต เข้าใจบ่ล่ะ คือคนโกงมา เฮาบ่ได้สะออนเด้ อาชีพ ไม่ว่าจะขอทาน คนเก็บขยะ เผาถ่าน หาฟืน เก็บเห็ด หรือหาอะไรที่เป็นสุจริตขาย สูงสุดและสูงส่ง รู้จักบ่ล่ะ พวกโกงมา มึงสิรวยมาปานใดก็ซ่าง ชั่วช้าต่ำทรามที่สุด รู้จักบ่ล่ะ พวกชั่วช้าและต่ำทรามเด้ เฮาเอิ้นพวกนั้น เอาอีกแล้ว มา ลองเบิ่งอันนี้กูดูบัด เอ้ย อยากจะกินน้ำไว้ยาตุตะ หัวซะ หัวดังๆ เฮ้อ ขึ้นซะละ อาชีพที่ชั่วช้า เลวทรามที่สุด เลวยิ่งกว่าหมาอีก คือคดโกง เข้าใจบ่ล่ะ เลวยิ่งกว่าหมาเด้ นั่นแหละ เลวยิ่งกว่าสัตว์ทุกชนิด เรื่องนรก สัตว์นรกนี่ พวกนี้ อาชีพคดโกง นั่นแหละ คดโกง มันจะมีแต่ผู้เจ้าของผู้เดียวนั่นติ นั่นแหละ เอิ้นว่าอาชีพที่ชั่วช้า เลวทราม ต่ำทราม แม่นเจ้าจะมีการศึกษาสูงเพียงใดก็ช่าง ในโลกนี่ ดับเบิลด็อกเตอร์ก็ได้เนาะ ดับเบิลเอด็อกเตอร์ก็แล้วแต่ แต่ชั่วช้าเลวทรามในการโกง ทำร้ายผู้อื่นเพื่อให้ตัวเองดียิ่งกว่าหมู่ นั่นแหละเรียกว่าอาชีพที่ชั่วช้าเลวทรามที่สุด แต่สิเป็นนายกก็ซ่าง ก็สารเลว โคตรสารเลว แม่นบ่ล่ะ สิเป็นรัฐมนตรีต่างๆ ก็ตาม สิเป็นทหาร สิเป็นตำรวจก็ซ่าง ข่มเหงคดโกงเอานั่น แม่นบ่ล่ะ นั่นแหละ อาชีพเหล่านั้นน่ะ เป็นอาชีพที่ใจของพวกเจ้านั่นแหละ ชั่วช้าสารเลวที่สุด พวกป่าไม้ก็ซ่าง พวกสารเลวนี่เนาะ หาจับเผาถ่านขาย หาจับคนอันแก่ไปอันเอาไม้พอได้เฮ็ดเฮือนอยู่ซื่อๆ จังซี้แหม หาไล่พระออกจากป่านี่นะ ทุกเขาอีแตดหมาหมู่นี่เนาะ พวกอาชีพอันพวกป่าไม้เด้อ สูฟังดีๆ เด้อ สูบ่ได้รักต้นไม้ สูบ่ได้หวงแหนต้นไม้ เป็นแค่อาชีพ แล้วก็สูอาศัยยศถาบรรดาศักดิ์ตำแหน่งของสูนั่น มาข่มเหงรังแกคดโกงคนยากจน แต่สูรักต้นไม้จริงๆ สูบ่ขายต้นยางดอก เนาะ ขายทีละร้อยซุง พันซุง ล้านซุง แต่ละปี แต่ละปี นั่นแหละ พวกชั่วช้าสารเลวที่สุด พวกป่าไม้ จักบ่ล่ะ พระซ้ำฮักต้นไม้ ปลูก รดน้ำ รักษา หวงแหน เข้าใจบ่ หวงแหนอยู่หั้นบ่ยึดมั่น เข้าใจบ่ กูซังที่สุดนะ พวกป่าไม้กับตำรวจ มาทางนี้อีกแล้วเด้บาดนี้ ทุกเขาอีแตดหมานี่ เวลามันตัดไม้ขายไหม ทีละเป็นพันๆ ซุงเด้ ถ้ามันหวงแหนต้นไม้ มันสิขายหาโคตรพ่อโคตรแม่มึงบ่เนาะ พวกชั่วช้าสารเลวคดโกง แม่นบ่ล่ะ บัดเขาเผาถ่านนั่น เอาหน่อยๆ มาขาย กฎหมายหาแม่มึงบ่ กฎหมายมันสั่น 150 กิโล 130 บ่ให้เผานั่น แล้วไปเผาสูคือบ่หามาให้เขาซั่นเนาะ คือบ่หามาให้เขา ลูกเขาอีห่า อีผีปอบ นั่นแหละ บ่ให้เผาอันนั้น บ่ให้เผาอันนี้ บ่ให้เผากองขยะ เล็กๆ น้อยๆ ไปจับเขา สูคือบ่มาเฮ็ดให้เขา คือบ่มากำจัดให้เขาเนาะ ทำท่าไปจับเขา บาดโรงงานบักใหญ่เบิ่มเบิ่มอยู่ตลอด 24 ชั่วโมง ทุกวินาทีพร้อมเนาะ เสือกบ่ไปจับเขาแหม โอ้ย ลูกเขาอีแตดหมาเอ้ย พวกสารเลว นั่นแหละอาชีพคดโกง เอาเปรียบรังแกคน นั่นแหละ สู้หมาก็ไม่ได้เนาะ ซั่นตั๊ว เวลาเขาขายทีละบักร้อยซุงพันซุงแต่ละปี แต่ละปี ธรรมดาเลย รถเป็นซุงแล่นไหลกันนั่น เริ่มไปทีละ 10 กว่าคัน หน้าฝน บางปี บัดซุมื้อนี้ก็เห็นทั่วๆ ไปนั่นแหละ ถ้ามันหักต้นไม้ ถ้าว่ากรมป่าไม้อนุรักษ์ อนุรักษ์ อนุรักษ์แม่งบ่ สูคือพากันตัดขายเนาะ บักหลายๆ เด้ ส่วนชาวไร่ ชาวนา ชาวเรือก ชาวสวนทั้งหลายเอาไปเฮ็ด อย่างเก่งเอาไปเฮ็ดเฮือน เล็กๆ น้อยๆ พอได้อยู่ แล้วเขาก็เฮ็ดฮั้วเฮ็ดสวนไป เขาเผาเฟือง เผา ซั่งตอซั่งข้าวพวกนี้ ก็สิไปจับเขา บัดโรงงานเบิ่มๆ อยู่ตลอด 24 วินาทีซะไป จักสิว่าแม่งจั่งใดจั่งสิสะใจเนาะ ไปจับเขา ถ้าสูบ่อยากให้เผา สูคือบ่กำจัดให้เขา แม่นบ่ ถ้าว่ามันสิปิดจั่งซั่นจั่งซี้ ฝุ่นแม่งบ่ ล้วนแล้วแต่เป็นกลโกงกลไกในการหาเอางบประมาณมาสแต็กทั้งนั้นแหละ แม่นบ่แท็กซี่ ฝุ่นแม่งมันสิหยังกะด้อปานนั้นเนาะ เป็นวิธีโกงกินของพวกออกกฎหมายมานี่ ได้ง่ายที่สุด แม่นบ่ล่ะ ฝุ่นอีพีอีเพ้อแม่มึงบอก ฝุ่นไปเบิ่งโรงงานเขาแหน่ ทั่วโลกเอาโลด ทะลุบรรยากาศชั้นที่ 3 ชั้นที่ 4 กวางเบิดแล้วแหละ อันหลังคาโลกเฮาก็เลย ชั้นใดแล้ว เอกโซสเฟียร์บ่ แม่นบ่ซั่น มึงว่ากูบ่จักบ่ ภาษาส่ำนี้เนาะ ม่านป้องกันแสงดวงอาทิตย์ อุลตร้า ยูวี ไวโอเลตก็ว่าไป ทะลุเบิดนั่นแหละ ของที่เป็นพิษในโรงงานต่างๆ อันเผาแค่เฟือง ชั่งข้าวนี่ รู้จักบ่นี่ ฟางชั่งข้าวนี่ ต้นไม้สามารถดูดซึมซับได้ เพราะไม่ใช่สารพิษถึงขนาดว่าต้นไม้เอาไม่อยู่ เอาอยู่ ต้นไม้นี่เอาอยู่ จักบ่ล่ะ มันก็ดึงเข้าไปหายใจ มันก็ฟอกอากาศมาให้มันตั๊ว จั่งซั่นแหล้ว ถ้ากรมป่าไม้อันมันรักต้นไม้จริงๆ ต้องบ่ให้โรงงานเฮ็ด แล้วก็ปลูกต้นไม้ เห็นบ่ อย่าขายต้นไม้ในป่า อย่าเจาะภูเขาเอาแร่ต่างๆ แม่นบ่ล่ะ จั่งซั่นแหล้ว เกี่ยวกับว่าค่า PM2 นั่นนั่นอันนี้ เขียนขึ้นมาเพื่อจะเอางบประมาณออกมากินง่ายๆ นี่คือกลลวง เห็นบ่ล่ะ กลลวงเขาล่ะ พวกสารเลวเบิดเนาะ มึงสิกินห่าแม่มึงกะด้อเถีย มึงก็สิตายอยู่คือเก่าอยู่นั่น ลูกเขาอีห่านี่ กินไปตายนั่นแหละ มึงสิเก่งส่ำใด แต่ว่าสุดท้ายมึงต้องไปไหม้ในนรกคือเก่านั่นแหละ โครงการนี้กินง่ายบ่ เบิกมา 40,000 ล้าน แสนล้าน ปันกันเด้ เอาไปเฮ็ดอีหยัง เฮ็ดจั่งใดบัดนี้เนาะ เอาฝนไปตกใส่บ่ ให้มันคุมลงบ่ โอ้ย จั่งซั่นแหละ บัดนี้ก็เอื้อเฟื้อการโกงกินให้กับพวกปกครองท้องถิ่นนำบ้านนอกบ้านนา พวกบ่มีธรรม บ่มีการศึกษา ต้องว่าบ่มีธรรมเนาะ คือพวกป่าไม้นี่นะ พวกป่าไม้ พวก สปก. จั่งซี้ ว่าแต่เขาขุดดินขึ้น ทำให้ผิวดินเสีย หน้าดินเสีย แล่นเข้ามา แล่นจกเอาเงินเขาเนาะ เอา 3,000 5,000 เด้อ บัดนี้หัวหน้ามันว่าจั่งซี้ก็มีเด้ เงินเดือนเขาน้อย ถ้าเขาเฮ็ดจั่งซั้นเขาสิเอาตัวรอดบ่ บัดพวกบ่ทำงานเดี๋ยวมันสิเอาอิหยัง เขาคือเอาตัวรอดอยู่ โอ้ย ลูกเขาอีสันดานแตกหนานี่ นั่นแหละ ฟังไว้เด้อ ป่าไม้หม่องใดก็ซ่าง เห็นเขาขุดดิน ถมดินหยังก็ซ่าง ถ้ามันไปเอาเงินถ่ายรูปมันไว้ แล้วก็รวมตัวกันไปฟ้อง ปปช. ในตัวจังหวัด รวมตัวกันหลายๆ คน อย่าให้มันเอาเปรียบแหม มันทำท่าเว้าคือหน้าดินเสีย ไม่มีนั่นนี่ เอาแต่กฎหมายมาเว้า เอากฎหมู่นั่นใส่แม่มึงโลด มันบ่ได้เสียหายส่ำอันพวกรวยๆเฮ็ดดอก แม่นบ่ พวกโรงงานเผาเบิ่มๆอยู่ มันบ่ได้เสียหายส่ำอันนี่เด้อ ส่ำเผาขยงขยะ เผาอันที่เขาอันจูดแนวมื้อนี้ มันเป็นไฟธรรมชาติ อันนั้นบ่แม่นไฟธรรมชาติ เข้าใจบ่ล่ะ ไฟพวกกากสารพิษนิวเคลียร์ของตัวนั้น จักบ่ล่ะ ซั่นแล้ว สังเคราะห์นั่นนี่ขึ้นมา เกิดกลายเป็นพิษยังไง สิ PM มาแม่งมันภาษาฝุ่นเนาะ นั่นแหละ พวกป่าไม้ ถ้าเห็นพระเฮ็ดวัดในหม่องใดก็แล่นเข้าไปหาอยากสแต็กนำเขาโลด พวกมีศรัทธาบ่รวมตัวกันไปตีนทังแม่นอยู่ในอันกรมป่าไม้ จูดเผาถิ่มโลดนะ เนาะ กรมป่าไม้ เอาไว้เฮ็ดหยัง เอาไว้แต่ขายไม้ซื่อๆ เอาเป็นความจริงเด้อว่าผู้ใดว่าบ่แม่น ขายไม้ ชาวบ้านบ่ได้เอาไปขายได้หลายปานนั้นเด้เนาะ นี่รถซุ่ง ทางภาคเหนือก็แล่นเข้า ภาคกลาง ภาคนั่นก็ว่า ทางภาคอีสานแต่ละภาค เฮาเห็นอยู่ซุหม่องแหม ท่านหักต้นไม้ มึงสิขายหาแม่ง มึงสิตัดใหญ่ปานนั้นดอก ต้นไม้เป็น 100 ปี 200 ปีก็มีเนาะ ชาวบ้านเอาต้นจิกต้นแดงไปเฮ็ดเฮือนแหน่ ไปจับเขา ให้เขาเสียทรัพย์ เสียไร่เสียนา บ่ธรรมดาเด้ มันเอิ้นเอากิน นั่นแหละ อาชีพต่ำซาม เพราะว่าจิตใจต่ำซามเนาะ อาชีพบ่ต่ำซาม แต่ว่าถ้าจิตใจต่ำซามล่ะ ก็อาศัยตำแหน่งในอาชีพนะ วางวันที่ 30 ก็มาเอาเงินกู 3,000 พวกป่าไม้มาเอาเงินอันนั้น มาเอา ขนเขา ดินก็เป็นโฉนด ต้นไม้ก็ต้นซาด บ่แม่นต้นไม้สงวนซ้ำ อันพวกสงวนสูไว้ สงวนไว้ตัดขายเองเนาะ เฮ้ย บอกว่าเดี๋ยวกูจะไปปาดคอแม่งถิ่มเบิด ไม้สงวนแห่งชาติเนาะ สงวนไว้ขายเอง แม่นบ่ล่ะ สิเป็นแม่งสิบ่แม่นแบบนี้ เอาแม่มึงกล้าสาบานตายกับกูบ่ สงวนนั่นสงวนไว้ขายเองตั๊ว ชาวบ้านเขาบ่ได้เอาต้นใหญ่ใดปานนั้นเด้ อันนี้สองสามคนโอบแหม แล้วก็ตัดบักยาวบัก 20-30 เมตรพุ้นเด้ ก็เห็นบ่แท็กซี่แล้วนี่ แน่ ปฏิเสธบ่ได้ว่าเห็นทุกคนอยู่นี่ ตำรวจเขาก็บ่เห็นว่าไปจับดอก เนาะ จับเอาตั้งแต่รถทะเบียนอันนั้นขาด นี่ขาด พวกนั้นแหละคัก มันเป็นคือเขาจะเว้าล่ะ พวกมันโจรในเครื่องแบบ แล้วก็โจรถูกกฎหมายเด้พวกนี้เนาะ จังนั้นก็เว้า จังนั้นก็มาขอเงินกูอีกละบักห่าก็เลย นั่นแหละ ที่จริงกรมป่าไม้บ่ได้ลักต้นไม้ บ่ได้สงวน ถ้าจะสงวนคือสงวนไว้ขายเอง แม่นบ่ล่ะ ภาคใต้ภาคเหนือเปียกเบิดละ ต้นไม้ก็ดี ถ้าพระเฮาไปถากไปถางแน่ก็ว่าทำลายต้นไม้ ต้นยูงต้นหยังสูนั่นแหละเฮ็ด แม่นบ่ล่ะ ต้นยูงต้นยาง ต้นอิหยังที่สงวนคือสงวนไว้ขายเอง ถ้ามีจริงให้กูตาย ถ้ามันจริงให้สูตายทั้งหมดเนาะ นั่นแหล้ว เว้ามาแล้วสูนขึ้นแล้ววันนี้ ไปจับไม้วัดนั่น ไปจับไม้วัดนี่ คอรอแคแลพวกไร้คุณธรรมในบ้านในเมืองกัน ไปหาคู่เอาเงินนำหั่น คู่เงินหม่องนี่เนาะ เห็นเขาดุดป่าดุดนั่นดุดนี่ เขาสิทำมาหากินเขาโดยสุจริต เขาบ่ได้ข่มเหงไผเด้ สูหั่นเป็นผู้ไปข่มเหงทำท่า ไปเคลียร์เด้อว่าซั่น มาเคลียร์กับกูนี่ เดี๋ยวกูสิเคลียร์ให้เนาะ นั่นล่ะ บอกบ่ได้ย้านเด้ นั่นล่ะ บอกมาแต่ศูนย์ อาชีพ ทุกอาชีพ ถ้าจิตใจของคนบ่มีศีล บ่มีธรรม บ่มีคุณธรรม บ่เข้าใจอิหยังแล้ว ก็เลยอาศัยตำแหน่งหน้าที่การงานในอาชีพ อาชีพนั้นแค่เครื่องเลี้ยงชีพซื่อๆเด้ คืออาชีพกรมป่าไม้น่ะ พวกมึงทั้งหมดน่ะ ไม่รักป่าไม้ ไม่รักต้นไม้ ถ้ามึงรัก มึงสงวนจริง พวกมึงไม่ขาย ไม่ขายสักต้นเดียว บ่ไปเจาะภูเขา บ่ไปขายสัมปทานหินแร่ต่างๆ แม่นบ่ล่ะ สูต้องหวงแหนต่อสู้เหนือชีวิต แม่นบ่ล่ะ ซั่นตั๊ว อันนี้เขาเอาเนาะไอ้แงะ ห้ามเผาถ่าน ห้ามตัดไม้ จั่งซั่นจั่งซี้ สูคือบ่ตัดไม้เขาซั่น สูคือบ่เอาถ่านไม้เขาซั่น สูขายแพงแม่หยัง อันโรงงานผลิตแก๊สหุงต้มต่างๆ นั่นตั๊ว แม่นบ่ซั่น คือบ่ไม้เขาซั่น แก๊สต่างๆ มันย่างได้อยู่บ่ ถ้าเขาบ่ใส่ถ่าน โอ้ย ลูกเขาอีห่า นั่นแหละ รวมโตกันตั๊ว ถ้าหมู่ใดถืกรังแกเด้อ บ่ว่าสิเป็นป่าไม้ก็รอคะแหละ นี่ สัตว์เลย รวมตัวกัน ผู้ใดไปเอาเงินถ่ายรูปมันไว้ แต่เข้าไปฟ้อง ปปช. ฟ้องในจังหวัดนั่น บ่ซั่นก็ตีนตืบมันหม่องหั่นโลด มันบุกรุกคือกันนั่นแหละ เขาบ่ยึดคืนดอก สปก. นส.3 โฉนดเฉนด เขาบ่ยึดคืนดอก มีแต่คำเว้าพนักงาน อาศัยพวกนั้นน่ะ เป็นช่องโหว่ช่องว่างให้หากิน ตีนพังเลย จักว่าล่ะ รวมตัวกันไปบุกฮอดเฮือนมันพุ้น บ่ซั่นก็บุกเข้าไปในสำนักงานมันหั่น ตำรวจบักใดอีใดก็ตบปากแม่งโลด ถ้ามันบ่ดี ปาดหูมันเลย จั่งซั่นแหล้ว บอกมาแล้วศูนย์เด็กคนนี้ ก็เฮาไปทางใดพ้อแต่แนวมื้อนี้นะ สิเห็นบักดีนี่บ่มีจักคนเลย เห็นบ่ล่ะ มีแต่บักชั่วเบิดเอาโลด เห็นบ่ ปีกายมันมา ยุงยางยุงยางมันมากัน เบิดจังหวัดเอาโลด จั่งซี้แหล้ว เอาตายเข้าแลกเด้เฮา เฮาบ่ได้มีหยังเนาะ ส่วนเขายังมีผัวมีเมียมีลูกเด้ ยังมีว่าลูกบ่ทันได้ฐานะแน่นหนามั่นคงว่า กูบ่ได้มีหยังเด้ พระไปธุดงค์ก็เก็บเงิน โอ้ย ลูกเขาอีแตกหมาเอ้ย อันอยู่อันผู้อันนั่นน่ะ ยังก็ลืมแล้วนี่ ภูลังกานั่น หลวงปู่วัง ทิตสาโร หลวงปู่เสาร์ หลวงปู่มั่น เพิ่นไปจำพรรษา หลวงปู่วัง นั่นนี่ เพิ่นพากันเฮ็ดเจดีย์ขึ้น เอาไปเก็บเป็นสถานที่ท่องเที่ยว บัดพระเฮาขึ้นไปเก็บเงิน 30 บาท บางคนน่ะแส้ตีพระเณรเฮาซ้ำตั๊ว โอ้ย บาดนี้พกปืนโลด อยู่ในป่าดอก ยิงแม่งเลย กูป้องกันตัว ซั่นแหละ มาโลดกับกูต่อไปนี่ กูฆ่าแม่งเบิด เพราะว่าหยัง เพราะความเมตตา ถ้าปล่อยมึงไว้นานๆ มึงจะไปรังแกคนอื่นต่อไป เนาะ กูเมตตามึงเด้ กูบ่อยากให้มึงละบาปไปหลายกว่านั้น กูก็เลยต้องเฮ็ด เป็นซั่นตั๊ว นี่ หมู่บ้านคือเว้าอยู่เดี๋ยวนี้ พุทธเจ้าใช้จักรเพชรไปปราบวิศรของพญาชมพูปทีเป จักว่าล่ะ มีกว่านั้นอีกเด้อ บ่เว้าซื่อๆ พวกอันมหาโจรทั้งหลายที่บอกพระเจ้าปัดเสนไปปราบ เห็นบ่ล่ะ เพิ่นก็บ่ได้ว่าให้ฆ่าเด้ล่ะ แต่เพิ่นบอก อันตรายต่อไปในภายภาคหน้าจะเป็นแบบนี้แบบนี้ เห็นบ่ล่ะ ว้าย สันตติอำมาตย์ก็เมี้ยนเอาแสนกว่าตายเบิดตั๊ว สันตติอำมาตย์ผู้ไปฆ่าเขาก็บรรลุอรหันต์เฉยแหมเนาะ กูก็สิบ่เฮ็ดได้อยู่บ่วะ เนาะ ตาสิน นั่นแหละ เกาะดีๆ ห้อยดีๆ เด้อ ปากสร้างเจ้า หลุมเลิกเด้ นรกชั้น 18 มันมีอยู่แปดหนึ่งเด้ แต่ว่าเจ้าไปชั้น 18 เฮาก็แจกแจงความละเอียด ให้ความรู้กับทุกๆ คนที่ฟัง ให้ความรู้ป้องกันตนเอง ไม่ได้เอาแพ้ ไม่ได้เอาชนะ แต่ว่าบอกให้วิธีป้องกันตนเอง แต่ป่าไม้ สปก. หรือที่ดินใดก็ซ่างที่มีความคดโกง ถ่ายรูปมันไว้ บ่ถ่ายก็จดชื่อไว้ แล้วก็รวมตัวกันเข้าไปฟ้อง ปปช. เข้าใจบ่ล่ะ จั่งซั้นแหล้ว เพราะว่าพวกเฮามาเจอแต่แนวมื้อนี้โพด ตำรวจคือกัน ไปทางใดก็ซ่าง แล้วกูออกมาใหม่ๆ ก็ยังว่าทัศนียภาพในการมองเห็น สิไปเสียอยู่โรงพักหรือสิเสียอยู่นี่ ถ้าเสียอยู่นี่ 200 แต่ไปอยู่พุ้นอาจสิเอาใบสั่ง แหม เอาเป็นความจริง บ่ได้ก็พ้อ มึงเคยถูกปรับบ่แท็กซี่ จั่งซั้นแหล้ว ทุกๆ คนอยู่ในนี่แหละ มันมีหลายกว่านั้นอีก เขาโยนไปนำถนนหนทาง ไล่คุบเอาอยู่ว่าซั่น เงินซาวบาท สิเว้าเรื่องตำรวจเนาะ จั่งซั้นแหละ ตนแลเป็นที่พึ่งของตนเด้อ ไผก็ดี ตอนนี้เฮาสิไปพึ่งพวกจั่งซี้บ่ได้เด้ ปกป้องตนเอง พึ่งตนเอง พึ่งบ่ได้ เพราะว่าไปอาศัยที่เป็นที่พึ่งกับเขานี่ ให้เขาเป็นที่พึ่ง เขาสิหาวิธีเจาะกินเฮาอย่างเดียว จริงๆ พวกพ่อใหญ่นั่นลาวอายุหลายกว่าตั๊ว ลาวสิพ้อเขารังแกข่มเหงมาตลอดเนาะ จั่งซั้นแหล้ว ไม่ว่าพวกนี้มาศูนย์ศูนย์เด้ จั่งซั้นแหละ ผู้ใดบ่มีความเป็นธรรมเด้อ รวมตัวกันฟ้อง เอามันปั่นป่วน แต่พวกเขาเองก็ยังนำกันเองอยู่แหมเนาะ ปานนั้นว่าเป็นผู้รักษากฎหมาย โอ้ย กว่าหมาอีก พวกนี้ บ่ซั้นสิว่าเลวกว่าหมาอีก หังมีตำแหน่งสูง หังเรียนสูง หังโกงได้สูง ได้ใหญ่ ได้กว้างพร้อมเนาะ หังคดโกงภาษีประชาชนอยู่นี่เยอะมากเลย แต่ว่าพวกเฮาเล็กๆน้อยๆ เฮาก็แค่เอาตัวรอดก็พอ ปาไม้มา ถ้ามันถามความต้องการ เฮามีความถูกต้องตามเอกสาร อย่าย้าน ถูกก็ถูกกระทางแม่มึง จักบ่ล่ะ พวกเฮามันแค่หาอยู่หากินเล็กๆน้อยๆหนึ่ง รวมตัวกันไป ไปตีมันเลยอยู่ในอันที่ทำงานมันน่ะ ถ้าเขาถูก เขาได้ย้าย ถ้าเขาผิด เขาได้ออก เลยเฮ็ดถึงที่สุดเลย คนพวกนี้ อย่าไว้มัน พวกหารังแกคนนี่เนาะ นั่นแหละ มาเอาเงินกู 3,000 เว้ย บ่แม่นเฮาเอามันนั่นดอก บ่กล้ามาเอานำเฮาดอก เอานำผู้อื่นพุ้น จักสิบักใดแหละ ฮู้จักซื่ออยู่ เขาบ่บอกเนาะ เขาบ่เป็นพยานให้ บ่ซั้นลุยแม่งเลยกรมป่าไม้ เขาบอกว่าป่าไม้ จักว่าล่ะ มาเอา เขาขนดินแต่ว่าป่าไม้มาเอาแหม ดินก็ดินนาโฉนด เลื่อยไม้ก็ไม้ที่เป็นนั่น บ่แม่นไม้สงวน แม่นบ่ล่ะ ไม้สงวนนั่นเอาไว้แต่ให้พวกกรมป่าไม้ขายเองเนาะ สิเป็นต้นยงต้นยาง พวกเขานั่นแหละขาย ถูกกฎหมาย นั่นแหละ จั่งซั้น หาไล่หากวาดต้อนไล่พระออกจากป่า เอ้ย จั่งซั้นแล้ว บาดขายเอาเองคือบ่ว่า คือบ่จับแน่เนาะ นั่นแหละ เผาตอชั่งฟางข้าว เฟือง บ้านเฮาเอิ้นเฟือง เขาเอิ้นฟาง ชั่งข้าวมื้อนี้ เผาใบอ้อย ป่าอ้อยมื้อนี้ สิไปปรับไปจับเขา คือว่าไปเฮ็ดให้เขาซั่น สูก็ไปลิใบออกเขาตั๊ว สูบ่อยากให้เขาเผาเนาะ โอ้ย จับปรับเขานะ ถ้าเขาไปเด้อพวกนะ พอดีล่ะ สูมาแล้วจัดการให้กูแน่เด้อ อันพวกกัน เข้าใจว่าแท็กซี่มันเข้าใจว่านี่ โอ้ย ว่าสิเผาพอดี แต่ว่าย้านผิดกฎหมาย พวกเจ้ามาแล้วก็จัดการให้แน่ เนาะ แท็กซี่ เอาเฮ็ดโลด เฮ็ดเอาเองแล้วเด้อนะ แต่ว่าโรงงานสารพิษเยอะแยะมากมาย เต็มไปเบิด บ่กล้าไปจับ ได้ก็โยกกันไปโยกกันมาทำท่า แล้วก็แล้วไป เขายัดเงินให้ นั่น เห็นบ่ล่ะ เอาหูไปเข้าคาราโอเกะ บ่ได้ว่าดีเด้ บ่เป็นเอาหูไปนาเอาตาไปไฮ่ คือชาวบ้านชาวไฮ่ชาวนาเฮาเด้ พู้นไปเที่ยวเมืองนอกเนาะ เงินโกงกินภาษี นั่นแหละ ที่บอกนี่คือให้ทุกคนรวมตัวกัน เฮาสิไปพึ่งพาอาศัยส่วนของข้าราชการบ่ได้แล้ว รัฐบาลก็บ่ได้ ตำรวจก็บ่ได้ เฮาพึ่งได้แต่ทหาร ทหารเขารักษาแผ่นดินไว้เฮา เพราะว่าทหารก็คือลูกหลานของพวกเฮาทุกคนอยู่แล้ว บ่ได้มีอิหยังใหญ่ขนาดนั้น เข้าใจบ่ล่ะ นั่นแหละ พระเจ้าแผ่นดิน ทหาร กับพระ สิพึ่งได้ พระจริงๆเด้อ บ่แม่นพระหลอก บ่แม่นพระปลอม บ่แม่นปลอมเป็นพระเนาะ นั่นแหละที่พึ่งได้ พวกนั้นมันบ่ไปรบไปสู้ไผเด้ เอาจริงๆเด้ล่ะ เบิ่งติล่ะ ทหารกับลูกหลานประชาชนคนจบ ป.ธรรมดานี่แหละไปรบก็ดี ประชาชนคนยากคนจนนำกันนี่แหละ ส่งเสริมสนับสนุนซึ่งกันและกันเนาะ กับพระนะ แม่นบ่ซั่น ชาติหมายถึงทุกคนภายในชาติและแผ่นดินนี่แหละ ศาสนากับพระนี่เด้ พระมหากษัตริย์เป็นที่พึ่งของประชาชนได้ มีเท่านี้หนึ่งเด้ ส่วนรัฐบาลบ่แม่น ส่วนข้าราชการก็บ่แม่นอีกเด้ คำว่าทหารพวกนั้นเขาบ่แม่นข้าราชการเด้ แม่นบ่ซั่น ปากขึ้นบักใดก็เอาเลย เต็มเกิบ แน่ มีแต่ลูกหลานบ้านเฮาเด้ล่ะเนาะ แม่นบ่ แต่จริงว่า แล้ว กรมป่าไม้ก็บ่เห็นว่าจะไปจับเขมรเนาะ เขารุกล้ำเขามาเท่าใดปี เอ้ย หรือว่าอีห่า ซั่นแหล้ว เขารุกล้ำเขามาเป็นแผ่นดิน แผ่นดิน พวกเกาะกง พวกศรีสุพล เสียมราฐ คือบ่ไปเอาคืนเนาะ ป่าไม้ แล้ว ออกมาแล้วก็ดี มีแต่ทหารลูกหลานบ้านเฮานั่นเด้ พากันไปรบเอาอยู่หั่น จั่งซั้น แล้วก็พระ หัวหน้าพระอยู่แถวนั้นคือหลวงพ่อเยือน หลวงพ่อเยือน โอ้ แปลกประหลาดเด้ การสร้างประเทศไทยนี่ สร้างมานี่มีพระมาตลอดเลยเนาะ สมัยพระเจ้าตาก แล้วก็สมัยอันพระเจ้านเรศวรนะ หลวงพ่อหยังแน่ละ ลืมชื่อมันแล้ว พระมาตลอดเด้ สมัยนี้หลวงพ่อเยือน จั่งซั้นตั่ว พระเจ้าตากหลวงพ่อธรรมโชติ เห็นบ่ นเรศวรหลวงพ่อหยังน้อ ลืมชื่อแล้วนี่ บ่ได้จำซอยแน่ สมเด็จพระวรรณรัตน์ วัดสวนแก้ว สมเด็จพระวรรณรัตน์ คู่ขวัญกัน คู่บารมีกันกับพระนเรศวร ส่วนพระเจ้าตากกับพระหยังก็ลืมละ พระธรรมโชติ เป็นคู่บารมีกันกับพระเจ้าตาก พระธรรมโชติ ซั่นแล้ว อันนี้คู่อันกับอันพลเอกบุญสิน ผาดกลาง หลวงพ่อเยือน เพิ่นก็มีชื่ออันนั้นอยู่ดอก เฮาบ่มักแต่ชื่อจั่งซั้น หลวงพ่อเยือนหลอดดำๆ ดอก ขี้ร้าย ขี้ร้ายดอก เห็นแต่แข้ว นั่นแหละ มันก็คู่กันมาจั่งซี้เด้ล่ะ เนาะ สิว่าหยังในจักรวัติสูตร มีแบบนี้มาตลอดนะ มีพระปัจเจกได้คู่กันนะ ใช่บ่ล่ะ กับพระเจ้าจักรพรรดิตะกี้ก็ดี ไหลมาเรื่อยๆ นั่นแหละ เลยลามไปทั่วทีปละบาดนี้ อยากให้ความรู้คือความจริงของทุกชีวิตของคน ส่วนประเทศเฮาน่ะ ที่จริงกะยากจนอยู่ แต่ว่าทรัพย์สินอุดมสมบูรณ์เบิดนั่นแหละ บ่ว่าสิแหล่งน้ำมัน บ่ว่าสิแท่งคำ บ่ว่าสิแร่บุญแฟ้ม บ่ว่าสิเป็นหลายๆ อย่างนะ มีเบิดเด้ แต่ว่าพวกคดโกงทุจริตนั่น กดข่มเฮาไว้ พวกเฮาเลยบ่มีขึ้นมา ผลิตน้ำมันเราเอง ซื้ออย่างแพงเลย ลิตรละ 30 กว่าบาทมั่ง 40 บาทมั่งเนาะ แต่ว่าเสือกขายต่างประเทศ 12 บาท จั่งซี้แหมเนาะ นั่นแหละ แต่มันเป็นหีแมงดอก ขนาดผลิตเอาเองเด้ นั่นแหละ ไผจักฮู้ก็ไปเติมเบิ่งติ อยู่เพื่อนบ้านเฮา บ้านพี่เมืองน้องสายเลือดเดียวกันเฮา ประเทศลาวจั่งซี้ เห็นบ่ล่ะ มันบ่ได้แพงส่ำประเทศไทยเด้ มาเลเซียมื้อนี้เท่าใด 8 บาทหรือ 12 บาทเดี๋ยวนี้ แต่ประเทศกูนี่แม่งเอ้ย 30 กว่าบาทเอาโลด แต่ว่าบ่แม่นประเทศกูดอก เว้าซื่อๆ บ่มีกู มีแต่มึง พวกข้าราชการใดๆ ก็ซ่าง ถ้ารังแกประชาชน ให้ทุกคนรวมตัวกัน เขียนล่ารายชื่อแล้วเข้าไปบุกมันเลย บ่ว่าสิเป็นตำรวจ บ่ว่าสิเป็นป่าไม้ บ่ว่าสิเป็นหน่วยงานใดก็ซ่าง ฟังดีๆ นำมันโลด เจ้า ถ้าได้รับที่ดินทำกินมาแล้ว เขาบ่ยึดคืนดอก บ่มีทาง บ่มีสิทธิ์ยึดคืนก็แล้วกัน ถ้ามาก็ยิงมันโลด จักบ่ล่ะ มันก็ย้านตาย มันก็บ่มาหั่นตั่ว เฮ็ดคือคอมมิวนิสต์นี่เนาะ คอมมิวนิสต์บ่แม่นคนเลวเด้ คนเลวคือคนโกง เข้าใจบ่ล่ะ บอกให้ บ่ซั้นก็รวมตัวกัน ไปทืบแม่งทั้งโต๊ะมันพุ้น ตีปากแม่งโลด เฮาบ่แม่นคนนี่เด้ เฮาเป็นคนกาฬสินธุ์เนาะ ตาสิน เขาปาดหูเราเด้ สารวัตรก็เลย ผู้ว่าเขาก็ตีปากเราเด้ ไห้วือวือ ม็อบมันสำปะหลังเขาก็ฟาดกกหูเรา หัวมันแตกมันได้ บ่ธรรมดาเด้ นั่นแหละ ให้ความรู้คนพวกนี้นำแน่ อย่าย้านหลาย ตายคือเก่านั่นแหละ แต่ว่าตายเพื่อให้ผู้อื่นอยู่สุขสบายมันดีเด้ ให้ผู้อื่นมีความรู้ ให้ผู้อื่นมีทาง ให้ผู้อื่นรู้จักวิธีแก้ไขปัญหาและทางออกได้ บ่เป็นหยังนะ แม่นบ่เฮ็ดหยังก็ตายอยู่คือเก่าแม่นเนาะ นั่นแหละ จั่งว่าเฮ็ดโลด ทำความดี คำว่ากฎหมาย ต้องมีคนเสียชีวิตและทรัพย์สิน คือต้องมีผู้อื่นเดือดร้อน จึงจะเรียกว่าผิดกฎหมาย ถ้าตามกฎหมายจริงๆ ก็ต้องเป็นแบบนั้น อยู่ซื่อๆ เอาแต่กฎหมายมาขู่หลาย เอาความตายมาขู่มันคืนเฮาเนาะ จริงๆ ตามกฎหมายก็ต้องมีผู้เดือดร้อน แม่นบ่ เสียชีวิตและทรัพย์สินเด้ จั่งสิผิดกฎหมายได้ แต่นี่ผิดกฎหมายหน้าดิน มึงเดือดร้อนบ่ แม่นบ่ล่ะ โอ้ย เว้ามันแล้วไปตีแม่งโลดนะ มื้ออื่นแหมเนาะ เผาถิ่มโลด เริ่มมาอีกแล้วนะ เตือนไว้ เริ่มมาอีกแล้ว บาดนี้ตีแม่งนำเฮือนโลด บักใดเป็นผู้นำเข้ามาก็เลยเนาะ นี่บอกให้ทุกคนรู้จักวิธีแก้ไขปัญหาหรือเอาทางออกให้ตัวเอง เฮาสร้างมาหลายวัดแล้วเด้ บ่แม่นวัดนี้เด้ บ่แม่นแค่นี้เด้ จักว่าล่ะ จับไม้เฮาไป ทั้งตำรวจ ทั้งป่าไม้ เฮาเข้าไปตีเอาเลย คน 50 คน ตีแม่งเลยโรงพัก ตีเบิดโรงพัก ป่าไม้เฮาก็ตี แล้วไปขนไม้ แล้วก็เรียงไว้ให้กูคือเก่า แต่บ่คือเก่า มึงเน่าแน่ ก็เฮ็ดอยู่เด้ล่ะ เนาะ สูตรแผนเดิมได้เหมือนเดิม เนาะ ซั่นแหล้ว เพราะว่าอาศัยนักกฎหมายนั่น เข้าข้างกันเบิด บ่เฮ็ดหยังให้เฮาดอก รับไว้พิจารณา ลำท่าว่า อันนี้แจ้งไปแล้วนะ ได้เตือนไปแล้วนะ เตือนแม่มึงบ่ มึงว่ากูบ่เคยเป็นบ่ ภาษาสันซ้ำนั่น กูบักใหญ่คือกันนั่นแหละเนาะ มันเลยสูน เลยบอกให้ทุกคนหาวิธีรักษาตัวเอง ปกป้องตนเอง ธรรมะพุทธเจ้า ตนแลเป็นที่พึ่งของตน เป็นสัจจะ เป็นธรรมอมตะ เป็นสิ่งที่บ่ตายพร้อมเด้อ นะ ที่บอกนี่ แต่ละคนนี่อย่าย้าน เฮาตายผู้หนึ่ง แต่ว่ามีคนที่เหมือนเฮานั่นแยกภาค ขึ้นมาอีกจะเป็นหมื่นเป็นแสนเป็นล้าน แฮ่งดีตั๊วเนาะ เหมือนพระพุทธเจ้านั่น พุทธเจ้าเฮาพระองค์เดียวนั่น ตายแล้ว นับประมาณบ่ได้เลย คนที่เป็นพุทธะและอนุพุทธะแบบพระพุทธเจ้า แม่นบ่ซั่น พุทธะมีสามเนาะ จักว่าล่ะ พระพุทธเจ้าเป็นเนติแบบอย่าง พุทธะสองก็คือหยัง ปัจเจกพุทธะ พุทธะสามคือหยัง อนุพุทธะ เข้าใจบ่ล่ะ นี่เฮาก็ได้ส่วนหนึ่งในแขนขา อวัยวะ หรือเส้นขนเส้นแขนเพิ่นก็ยังดีเด้ เส้นเลือดเพิ่นจักเล็กจักน้อยก็ยังดีเด้ เอ้า ก็อนุพุทธะเด้ซั่นเนาะ นั่นแหละ เอา สมาทาน